বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল আমিন ইসলামিক মিডিয়া, যুগশ্রেষ্ঠ হক্কানি ওলামায়ে কেরামদের নতুন নতুন আলোচনা পেতে আমাদের চ্যানেলটি এখনই সাবস্ক্রাইব করে সাথে থাকুন। السلام عليكم ورحمة الله. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب والصاحب بالجنب وابن السبيل وما ملكت أيمانكم إن الله لا يحب من كان مختالا فخورا. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، أو كما قال النبي عليه الصلاة والسلام. মুআজ্জাজ হাজিরিনে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, খুতবায়ে মাসনুনা দরুদ শরীফর ফরে কোরআন শরীফত্তুন উগ্গা আয়াতে কারিমা তেলাওয়াত গইর্গি। সাথে সাথে আল্লাহর হাবিব সাইয়্যিদুল আম্বিয়া হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অসংখ্য অগণিত হাদিস অলত্তুন উগ্গা হাদিস শরীফ ফইর্গি। আল্লাহ পাকে তৌফিক দিলে তেলাওয়াত গরা গিয়ে দে আয়াত শরীফ এবং হাদিস শরীফরে সামনে রাখি আল্লায় যতক্ষণ হয় ইনশাআল্লাহ অল্প কিছু হইয়েরে আলোচনা গরি বিদায় লই যাইয়ুম। وما توفيقي إلا بالله. আঁরা বেগ্গুন মুসলমান জাতি, বেগ্গুন ইমানদার বন্দা, এক খোদা বেগ্গুনে বিশ্বাস গরি, ইসলাম ধর্ম মতে জীবন চালাই, মুসলমান বুলি বেগ্গুনে দাবিও গরি। কিন্তু মুসলমান দাবি গইল্লে ন চলিবো, আল্লাহত্তেও আঁরারে মুসলমান হওয়া ফরিবো। আঁরা তো মুসলমান বুঝি দে যিবা নোয়াজ ফরে, যিবা রমজান আইলে টুবি উগ্গা দি মসজিদত গলয়, ফ্লাস্টিকর টুবি ফাইলেও কিয়াত্তুন হস্যমিক্কে বেলাইয়েরে গলাইবো। শবে বরাত, শবে কদর ফালন গরি। রমজান গেলে আবার জবিনত আইল ঠেলি। মানুষর হক ন দি, বইনরে তরহা ন দি। তারফরও যখন নামাজ ফরি, বেগ্গুনে বুঝে দে মুসলমান, আঁই দাবি গরি দে মুসলমান। কিন্তু ইসলাম এন এক্কান ব্যাপক ধর্ম, যে ইসলামে শুধু নামাজ দোয়া শিক্ষা দিয়ে দে ন, ইসলামে আঁরারে দুনিয়া কিভাবে হাডাইয়ুম জীবন দুনিয়াত ইয়ানও শিখাইয়ে, মা বাফর লগে কি ব্যবহার গইজ্জুম ইয়ানও শিক্ষা দিয়ে, বাফে মায়ে ফোয়ারে কেনগরি চালাইবো, কেনগরি ব্যবহার গরিবো ইয়ানও শিখাইয়ে। স্বামীয়ে স্ত্রীর লগে কি ব্যবহার গরিবো, স্ত্রীয়ে স্বামীরে কেনগরি শ্রদ্ধা গরিবো, ইনও শিখাইয়ে। ইসলামে ব্যবসা বাণিজ্য শিক্ষা দিয়ে, কাস্টমারর লগে সদরে ব্যবহার কেনগরি গরিবো, মাল মাফি দেতে হদ্দুর মাফে মাল দিবো, সদররে কাস্টমারে কেনগরি ব্যবহার গরিবো। এক মুসলমান আরেক মুসলমানর লগে কেনগরি জীবন হাডাইবো, গরিব দুঃখী মানুষর লগে কিভাবে হাডাইবো, মুরব্বির লগে শিষ্য অলে কেনগরি জীবন যাপন গরিবো, ইন বেগ্গিন থাকিলে তই মুসলমান। ইসলাম ধর্মত ফাঁচখান শাখা সমষ্টি গইল্লে তই ইসলাম ধর্ম। ইসলামর ফাঁচ অংশ। প্রথম অংশ আকায়েদ, আকিদে। যার আকিদা ঠিক নাই, ইমান ঠিক নাই, হনো এবাদত আল্লাহর এডে কবুল অইতো ন। নোয়াজ ফরের দেরি, নোয়াজ ইন কবুল অর না নঅর আল্লায় ন জানে। এতাল্লাই বিচারি চাআ ফরিবো, আঁর ভুতর ইমান আছে নি? আঁই হনো শিরিক গুনাহ গরির নি? শিরিকর প্রকাশ্য শিরিক, গুপ্ত শিরিকত হনো লিপ্ত আছে নি? রিয়াকারি এবং লোক দেহানো এবাদত হনো আঁই গরির নি? লোক দেহানো এবাদত গরন ইবা গুপ্ত শিরিক। এবাদত গরা ফরিবো হাল্লাই? একমাত্র আল্লাহর লাই। লা ইলাহা ইল্লাল্লাহ। কলমা তো ফরি, কলমার মানি মতে চলা ফরিবো। আঁরা যারা কলমা ফইরগি, আল্লার লই ওয়াদা গইরগি দে, খোদা, অনে বাদে আর কিয়ারে মাবুদ উপাস্য ন মাইন্যুম, আর কিয়ারে সইদা ন গইরগুম, আর কিয়ারে এবাদত ন গইরগুম। যদি গরি, তে কলমা মতে চলিল নে? না। ইসলামে আল্লার হক যেন শিখাইয়ে, আল্লার অধিকার যেন শিক্ষা দিয়ে, মানব জাতি অলর অধিকারও শিখাইয়ে। শরীয়তত চাইর ভাগর এক ভাগ আল্লার হক, আল্লার অধিকার, আর তিন ভাগ বন্দার হক। বন্দার হক বেশকা রাইক্যি, বন্দা মোহতাজ, আল্লাহ মোহতাজ ন। দুনিয়ার মানুষ বেগ্গুনে যদি আল্লার এবাদত ছাড়ি দে, খোদার খোদাইয়ত এক বালু বরাবর ন হমিবো। যেন আছে এন থাইবো। আর দুনিয়ার মানুষ বেগ্গুন যদি আবেদ, বুজুর্গ, অলিউল্লাহ অই যাগই, বেগ্গুন আল্লার এবাদত গরইন্না অই যাগই, হনো কেয়াই আল্লার এবাদত ন গরে দে এইল্লা ন থাকে। তারফরও আল্লার রাজত্বর মইধ্যে 1 ইঞ্চিও ন বাড়িবো। আল্লায় যেদ্দুর বানাইয়ে এদ্দুর থাইবো। তইলে আল্লাহ আঁই অনর এবাদতর মোহতাজ ন। তারফরও শরীয়তর এক ভাগ আল্লার হক, আল্লার এবাদত রাইক্যে দে, আঁরারে হামত লাগার দে। আল্লার এবাদতর মিক্কা আঁরা বেগ্গুন মোহতাজ দে, আল্লাহ মোহতাজ ন। আল্লার এবাদতর ফাশাফাশি আল্লার বন্দা অল যুন আছে, ইতারার হক, ইতারারও কিছু অধিকার আছে, ইন যেতন রক্ষা ন গরে, ততক্ষণ ফইয্যন্ত শুধু নমাজ ফরি ফাক্কা মুসলমান অই ন ফারিবো। এতাল্লাই কিন্তু আল্লাহ পাক পরওয়ারদিগার আল্লার হক আদায় গইত্তো হইয়ে, বেগ্গুনে গরির নে? আল্লার হক কি? এবাদত। উগ্গুয়া মানুষে নমাজ ফরে, রমজান আইলে রোজা রাকে, ফত্যেক বছর জকাত দে, জীবনত একবার হজ গইরগি, রমজানে রমজানে উমরা গরে, জিকির আজকার গরে, মসইদত ছাড়া নমাজ ন ফরে। ইন বেগ্গিন যদি গইরগি দে অয়, চাইরগান ফাঁচগান হাম গরি ফেলাইয়ে, কিন্তু বেগ্গিন মিলাইয়েরে গইরগি দে মাত্র একখান। ইয়ান কি? আল্লার এবাদত। তো ইসলাম কি শুধু আল্লার এবাদতর নাম না? ইসলাম তো আরো চাইরগান রই গিয়ে। ইসলামর ভিতরে 1 নম্বরত আকিদা আছে, 2 নম্বরত আল্লার এবাদত, 3 নম্বরত মুআমালা। এক মানুষ আরেক মানুষর লই লেনদেন, লেনদেন ফরিষ্কার গরা ফরিবো। 4 নম্বরত মুআশারত, একে অফরর লই জীবন যাপন গরনর নিয়ম ফদ্ধতি আল্লার নবীয়ে শিখাইয়ে। ইনরে হয় দে মুআশারত। পঞ্চম নম্বর আখলাক, চরিত্র গঠন। এই ফাঁচুয়ান জিনিস যার ভিতর থাইবো, ইবা ফাক্কা মুসলমান। উদে নমাজ ফরি মুসলমান অইতাম? এতাল্লাইও তো হাদিস শরীফত আছে, বউত নামাজ রোজা আদায় গইরগে দে মানুষ কিয়ামতর দিন গুনাগার অল, অফরাধী অলর হাতারত বই থাইবো। রসুলে পাকে মাইনষে ফুছার লইবো, কিরে ওয়া, অনে তো আঁরার দেশত নমাজ দঅ ফইত্তে দে মানুষ। দুনিয়াত থাকতে অনরে বেগ্গুনে নেককার মানুষ হিসাবে উদাহরণ দিতো। অনে কা গুনাগার অলর হাতারত? তহন জোয়াব ফাইবো দে, হয় দে ইবা নমাজ দোয়াত ফাক্কা আছিল, আল্লার এবাদতত ফাক্কা, দে বন্দার অধিকার আদায় গরনত কেঁচা আছিল। বাইক্কা দোয়ানত টিঁয়া ন দিতো। জবিনর মইধ্যে আইল ঠেলি ঠেলি নিজর জবিন ডঁর গইত্তো। বইনরে দরহা ন দে। হজ্জা লইয়ে দে টিঁয়া বেগ্গুন ফরিশোধ ন গরে। বন্দার হক ধ্বংস গরি দিয়ে। এ হতাল্লাই আজিয়া কিয়ামতর দিন গুনাগার অলর হাতারত থিয়াই। আল্লার নাফরমানি, 70গান আল্লার নাফরমানির গুনা লইয়েরে কেউ কেয়ামতর দিন উডিলে, আর এক্কান বন্দার হক ধ্বংস গইজ্জে দে গুনা লই উডিলে, এক্কান বন্দার হকর বিফরীত, 70গান গুনার বিফরীত বন্দার হক এক্কান ধ্বংস গইজ্জে দে ইয়ান ভারী বেশি অইবো। হাদিস শরীফত আছে, কিয়ামতর দিন মানুষ হাশরর ময়দানত উডিলে, গুনার সোয়াবর হাম গরক, গুনার হাম গরক, বেয়াগ্গুন ফেরেশতায় লেই ফেলে। ডেন ডঁর গই সোয়াব লেকে, বাঁ ডঁর গই গুনা লেকে, বেয়াগ্গুনে তো জানে। ইতারা বালাম তৈয়ার গরের। নমাজ ফইল্লেও বালামত উডি গেইয়ে, রোজা থাইলেও বালামত উডি গেইয়ে, জাকাত দিলেও উডি গেইয়ে, ওয়াজত আইয়েরে বই বই ওয়াজ উইন্নে দে, ইয়ানো নেক আমলর বালামত উডি গেইয়ে। এহন হনে কিয়ারে অনে রাস্তাত হইয়ে দে, "অ ভাই, চার দোয়ানত বই বই গম মারিবি নে, এক্কানা চলছো না ঘন্টা আনিক ওয়াজ উনি আই।" এন হই মানুষ ইবারে এডে হইয়ুন দে অনে, ইয়ানো বালামত উডি গেইয়ে। উগ্গুয়া টিঁয়া আল্লার রাস্তাত দান গইজ্জুম দে, ইয়ানো বালামত উডি গেইয়ে। তে ইন সোয়াবর হাম যেন, ছোড অক, বড় অক, নেক আমলর বালামত উডের। গুনা গইজ্জে দে ইন ন উডিবো? কুরগা তলে থিয়াই থিয়াই, উইতারও চরানি মাইয়াফোয়ার লই 5 মিনিট হতা হইলাম দে, ইয়ানো বালামত উডি যাইবো। সোয়াবর গাট্টি যেন সামনে আইবো, গুনার গাট্টিও সামনে আইবো। গুনার যে অফরাধর যে বালাম অল অইবো, অফরাধর তিন ডইল্যা বালাম, বন্দা অলর বালাম হউয়া অইবো তিন্নুয়া। হদে الدواوين ثلاثة، ديوان لا يغفر الله له। রসুলে পাক এরশাদ ফরমাতন, কিয়ামতর দিন গুনার বালাম বলে তিন্নুয়া অইবো। উগ্গুয়া বালাম আল্লাহ পাকে গুনাগিন মাফ ন গরিবো। ইবা বালামত গুনা কি আছিল দে? الشرك بالله। এই বালামর মইধ্যে লেহা থাইবো দে, বান্দা ইবা যা শিরিক গুনা গইর্গি, শিরিক গুনা যতবার গইর্গি, যতদিন গইর্গি, শিরিক গুনার বালাম যিবা আছে, ইবা আল্লাহ পাকে কক্ষনো মাফ ন গরিবো। কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমাইয়ে, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء। আল্লাহ পাকে দুনিয়াত থাকতে বন্দা অক্কলরে নবীর মাধ্যমে এ হতা ঘোষণা গরি দিয়িল, ফোঁছাই দিয়িল হতা। দুনিয়াত শিরিক গুনা ন গইর্গো, শিরিক মুক্ত এবাদত গরো, শিরিক গুনাত্তুন বাঁচি থাকো। হারন শিরিক গুনা এমন অমার্জনীয় অফরাধ, অইন্য গুনা মাফ গরিবো, শিরিক গুনা কক্ষনো আল্লায় মাফ ন গরিবো। এতাল্লাই যারা শিরিক গুনার বালাম লইয়েরে উইট্টে, কক্ষনো মাফ ফাইতো ন, একবারে ইবা যাগই ফরিবো দে চিরস্থায়ীভাবে জাহান্নাম। وديوان لا يتركه ظلم العباد فيما بينهم। আর উগ্গুয়া গুনার বালাম থাকিবো, যে গুনার মইধ্যে আল্লাহ পাকে এই গুনাগিন প্রতিশোধ লন ছাড়া, শাস্তি দন ছাড়া আল্লাহ পাকে ন ছাড়িবো। বালাম ইবা হন্নুয়া? এক বন্দা আরেক বন্দার উঅর জুলুম গইর্গি, এক বন্দায় আরেক বন্দার হক মারি হাইয়্যে, অফরাধ গইর্গি, হনকিয়ার দিলত হষ্ট দিয়্যে, ফোয়ায় মা বাফর দিলত হষ্ট দিয়্যে, মা বাফে ফোয়া ছঅরে কোরআন শিক্ষা ন দে, বন্দার হক ধ্বংস গইর্গি, স্বামীয়ে স্ত্রীর মোহরানা ন দে, স্ত্রীর ফঅনা আদায় ন গরে। মুসলমান, স্ত্রীয়ে স্বামীরে হষ্ট দিয়্যে, দিলর মইধ্যে হষ্ট দিয়্যে, দুর্ব্যবহার গইর্গি, অথবা এক বন্দা আরেক বন্দার লই দুর্ব্যবহার গইর্গি, দিলর মইধ্যে হষ্ট দিয়্যে, এক বন্দায় আরেক বন্দার হক মারি মারি হাইয়্যে, মঅতর আগে আগে ফরিশোধ ন গরে, মাফও ন লয়, ক্ষমাও ন লয়। এই সমস্ত বন্দা অক্কলর মইধ্যে একজন আরেকজনর যে অফরাধ গইল্লো, একজনে আরেকজনর উঅর জুলুম গইর্গি, অত্যাচার গইর্গি, অথবা হক মারি হাইয়্যে, এগিন বলে কিয়ামতর ময়দানত যুদি হনকিয়ায় বন্দার হক মারিগিয়ে দে ইনর অফরাধ যুদি আমলনামাত থাকে দে অয়, আল্লাহ পাকে প্রতিশোধ লন ছাড়া, শাস্তি দন ছাড়া তারে ন ছাড়িবো। শাস্তি দন ছাড়া আল্লায় ন ছাড়িবো। وديوان لا يعبأ به ظلم العباد فيما بينهم وبين الله. আর উগ্গা দালান, যে দালানর মইধ্যে তাইবো দে, বন্দা ইবা আল্লাহর এবাদত ন গরে, আল্লাহর এবাদত গইর্গি, কিন্তু আল্লাহর এবাদত হক আদায় গরিয়েরে ন গরে, নামাজ কিছু ফইর্গে, কিছু ন ফরে, ফইর্গে দে এগিন ভালা গরি ন ফরে, আল্লাহর হক ধ্বংস গইর্গে দে এরিক্কা গুনাহ যিন বালামত লেখা তাইবো। আল্লায় বলে, আল্লাহর গুনাহ গইর্গে দে, আল্লাহর এবাদত ধ্বংস গইর্গে দে, এগিন আল্লায় ফরোয়া ন গরিবো। إن شاء غفر له وإن شاء عذبه. আল্লায় ইচ্ছা গইল্লে তারে আল্লাহ পাকে মাফ গরি দিবো, আর ইচ্ছা গইল্লে আল্লাহ পাকে তারে শাস্তি দিবো। এবাদত সেবাদত যুদি, এবাদত হার হক? আল্লাহর হক। এবাদতত যুদি হনে কিয়া কি গইর্গে দে অয়? ত্রুটি গইর্গে দে অয়, এবাদতত ক্ষতি গইর্গে। নামাজ ন ফরে, ফইর্গে দিন ভালা গরি ন ফরে। তইলে এবাদতত যুদি গোলমাল অইয়ে দে অয়, ইন আল্লাহর হক। আল্লায় আল্লাহর হকর ফরোয়া ন গরে। এতল্লা আল্লাহত্তে ইচ্ছা আছে। আল্লায় চাইলে আল্লাহর হক ধ্বংস গইর্গে দে ইবারে মাফ গরি দিবো। হনো এক্কান সুতা তোয়াইয়েরে আল্লায় মাফ গরিবো। বন্দা ইবা নামাজ দোয়া দি এক্কানা কেঁচা তাইলো, ত্রুটি তাইলো, আর এক্কান এন ভালা হাম গইর্গে, এই এক্কানে আল্লায় বেগ্গিন মাফ গরি বন্দারে ফার গরি দিবো। আল্লাহর এবাদত, আল্লায় চাইলে যারা আল্লাহর এবাদতত ভুল গইর্গে, আল্লায় মাফ গরি দিত ফারে, আল্লাহর ইচ্ছা অইলে আল্লায় শাস্তি দিবো। কিন্তু বন্দার হক, বন্দার অধিকার যিন ধ্বংস গইর্গে, ইন আল্লায় হনোদিন মাফ ন গরিবো। আর আল্লায় মাফ গরিবো তো হঁত্তে, বন্দায় মাফ গইল্লে। কিন্তু কিয়ামতর ময়দানত হনো বন্দায় নিজর ফঅনা মাফ গইত্তো ন। কিয়া, কিয়ামতর ময়দান ইয়ান এন ভয়াবহ অবস্থা অইবো দে। এডে প্রত্যেকে চাইবো দে আঁই এক্কানা বাইচ্চুম নি। يا نفسي, আঁই নিজরে নিজে এক্কানা কেনে বাঁচাইয়ুম, এই চিন্তাত তাইবো। সাগরর মইধ্যে সম্মান নৌকা যুদি ভাঙি যায়, এক্কান তক্তা, এক্কান লাহরি লগ ফাইলে, ইয়ানও ধরে দে, এক্কানা ইয়ান ধরি ধরিও কুল ধরিবল্লাই। কিয়ামতর ময়দানত থিয়ন মানি, হাশরর ময়দানত থিয়ন মানি, সাগরর বিচকান্দি আঁচরন। কুল ধরিবল্লাই বেগ্গুনে যিয়ান ফারে ইয়ান ধরে। এতল্লাই সাধারণ হনে কিয়াত্তুন হনো অধিকার হক ফাইলে, হনো এক্কান সওয়াব যুদি কিয়াত্তুন ফাদ্দে অয়, ইয়ানত লইয়েরে অইলে হনো বতে ফারিবল্লাই চেষ্টা গরিবো। এতল্লাই হাশরর ময়দানত হনে কিয়ায় নিজর ফঅনা কিয়ারে মাফ গইত্তো ন। কিন্তু দুনিয়াত এতল্লাই আল্লায় হয় দে দুনিয়াত তাই কিয়াত্তুন কিয়া হক ফাইলে দুনিয়াত মাফ লই ফেলো, দিত ফাইল্লে দি ফেলো, আর নইলে দুনিয়াত মাফ লই ফেলো। কিয়া ফঅনাদারে অনে মাফ চাইলে দুনিয়াত মাফ গরি দিবো। মাফ চাইলে দুনিয়াত কি গরি দিত ফারে? মাফ গরি দিত ফারে। ফঅনাদারর হাছে যেত্তে অনে অনয় বিনয় গরি, নরম গরি হইবান, গত গরি হইবান, এব্বারে ন ফারিলে ঠেং চাই অইলেও ধরি ফেলাইবান। এদ্দুর যুদি অনে নিচে লামি যন, তহন ইবা হইবো দে বাঁধুত, আল্লায় আঁরে অইন্য ডোয়াদি বউত দিয়ে তো। তে যহন অসহায়, তারে মাফ গরি দিলাম। দুনিয়াত মাফ গরিবো। কিন্তু আখেরাতত এডে যুদি মাফ ন লন দে অয়, কিয়ামতর দিন ইবায়ও মাফ গইত্তো ন। কিয়ামতর দিন কিয়ায় কিয়ার হক ন ছাড়িবো। এ হতাল্লাই যুদি কিয়ামতর ময়দানর মইধ্যে হনো বন্দার হক হাঁদত লইয়েরে দুনিয়াত্তুন গেইয়ে দে অয়, মুসলমান নেক আমলে ভরপুর, হনো ডোয়াদি আল্লাহর এবাদতত কমতি ন গরে, কিন্তু বন্দার হক ধ্বংস গইর্গে, বন্দার হক এগিন নেক আমল অক্কল দিয়েরে আল্লাহ পাকে ফঅনাদাররে বিদায় গরিবো। রসুল পাকে ফরমার, আইয়া সাহাবী অল, ভিখারি হারে হয় চিননি? ما المفلس؟ মুফলিস হারে হয়, ভিখারি হারে হয়? সাহাবায়ে কেরামে জোয়াব দিল, المفلس من لا درهم له ولا متاع. আঁরার হাছে মুফলিস হয় দে, ভিখারি হয় দে হারে, যাত্তে হনো টিঁয়া ফইসা নাই, যাত্তে হনো সরু সামান ন থাকে, মানুষর মিক্কা মুখাপেক্ষী অয়। আঁরা ভিতরে এই মানুষরে আঁরা ভিখারি বলে মনে গরি, গরিব মানুষ বলে মনে গরি। রসুল পাকে এরশাদ ফরমাতন, المفلس من يأتي يوم القيامة بصلاة وصيام وزكاة. ويأتي قد شتم هذا، أو ويأتي قد شتم هذا أو قذف هذا وأكل مال هذا إلى آخر الحديث। রসুলে পাকে ফরমার, হয় দে আসল মুফলেস হয় দে হারে জানি রাখো, আসল ফকির হয় দে, দরিদ্র এবং ভিখারি হয় দে হারে, যে ব্যক্তি কিয়ামতর ময়দানত উডিবার সমত নামাজর সওয়াব লই উডিবো, রোজার সওয়াব লই উডিবো, এবং যাকাত এবং দান দক্ষিণার সওয়াব লই উডিবো। ইতে বুঝিবো দে আঁই হনো দি বাইজ্জাম ন, জন্নত যাইয়ুম। মানুষ অলে মনে গরিবো দে এতিক্কিন অট্টালিকার সওয়াব থাকিয়েরে তে কেনে আর দুকুত ফরিবো, তে গরগরাইয়েরে জন্নতর মাঝে ফোঁছি যাইবো। কিন্তু হিসাবর ফল্লার গোড়াত যনর বাদে দেহা যাদ্দে, তাত্তে হক ফইয়া ফঅনাদার বিয়াগ্গুন লাইন ধরি থিয়াই রই, সমস্ত হক ফইয়া বন্দা অকল বিয়াগ্গুন আল্লার আদালতর মাঝে তার বিরুদ্ধে মামলা গইর্গি। আল্লাহ পাকে তার আমলনামাত্তুন নামাজ, রোজা, সদকা, যাকাত, যা কিছু সওয়াব আছে, সওয়াব অকল, নেক আমলর সওয়াব লই লইয়েরে ফঅনাদার উগ্গা উগ্গা আল্লাহ পাকে বিদায় গরিবো। এক একজনরে কিছু কিছু সওয়াব দি বিদায় গরিবো। গত্তে গত্তে ফঅনাদাররে দেতে দেতে নেক আমলর সওয়াব বিয়াগ্গিন খতম অই যাইবো। নেক আমলর সওয়াব লই উইট্টিল দে বিয়াগ্গিন খতম অই যাইবো। আরো হক ফইয়া তাই গেলে, ইতারার গুনার ফোঁজা তার হাঁদরত তুলি দিবো। কিয়ামতর মাঠত উইট্টিল দে বেহেস্তত যাইবাল্লাই, বেহেস্তি হিসাবে। ইয়া যেঁত্তে যেই নেক আমলর আশায় বেহেস্তত যাইত ফাইত্তো, এই নেক আমল ইন বেয়াগ্গিন ফঅনাদাররে দেতে দেতে শেষ অই গিয়ে গই। আরো গুনা অল, হক ফইয়া অলর গুনার গাট্টি তার হাঁদরত সইরগি। তইলে তাত্তে হডে যা ফরিবো? জাহান্নামত যা ফরিবো। فطرح في النار। রসুলে পাকে ফরমার, তারে গুনার ফোঁজা হাঁদত লই, তারে জাহান্নামত নিক্ষেপ গরা যাইবো। রসুলে পাকে ফরমার দে, ইবারে হয় দে মুফলেস, ইবারে হয় দে আসল ভিখারি। তইলে বুঝা যাদ্দে, বউত নামাজ দোয়া ফরিগিয়ে দে মানুষও কিয়ামতর দিন জাহান্নামত যাইবো। কি হারনে যাইবো দে? নোয়াজ ন ফরে দে যাইবো দে ন। আল্লার এবাদত ন গরে দে ন। বন্দার হক ধ্বংস গরি দে। মুসলমান, হনো কিয়ার সম্পদ যদি অনে গজব গরিগন দে হয়, জাগা জমিন দখল গরিগন দে হয়, মুসলমান, ইয়ান দুনিয়ার মইধ্যে অনে মাফ ন লইলে, যার জাগা যার জিনিস তারে দি ন ফেলাইলে, অনে যদি এ হতা বুঝন দে অয়, আঁত্তুন উসুল গরিত কিয়ায় ন ফারিবো, আঁই এন ক্ষমতার মালিক দে, আঁর হাছে আইয়েরে তে জবিনল্লাই হইবাল্লাইও সাহস ন গরিবো। অনে এন যদি বুঝন দে অয় ভুল গরিবান, এডে সাহস ন গরিলেও কিয়ামতর দিন আল্লার সামনে অনরে বাজাই ফেলাইবো। কিয়ামতর দিন যত দুর্বল, দুনিয়াত দুর্বল আছিল, কিয়ামতর দিন বিয়াগ্গুন শক্তিশালী অই যাইবো। যত শক্তিশালী দুনিয়াত আছিল, কিয়ামতর দিন আল্লার সামনে দুর্বল অই যাইবো। রাজা বাদশা অক্কল ফইয্যন্ত কাঠগড়ার আসামি অই দাঁড়াইবো। এ হতাল্লাই আর ফরইয়ার হক যার ভুতর তাই যাইবো, ইবার ফেডত হারাম গলত দে, হারাম তার ফেডত গলই, ইবার এবাদত আল্লার দরবারত কবুল নাই। মুসলমান, এ হতাল্লাই হযরতে ইব্রাহিম ইবনে আদহাম রহমতুল্লাহ আলাইহি একবার বলে আমরা, ইব্রাহিম ইবনে আদহাম হইদ্দে ইবা উগ্গা রাজা, বলে হর বাদশা আছিল, রাজত্ব ছাড়ি হোদা তোয়াইতো ফারে দে। এত বড় আল্লার অলি আছিল দে। ইবা বলে জবলে আবু কুবাইস, মক্কা শরীফর ফাআরর উঅরে ওয়াজ গরে। ইব্রাহিম ইবনে আদহাম রহমতুল্লাহ আলাইহি আল্লার ওলি। রাজত্ব তিয়াগ গরি, তালি দিয়া হত্যা গরদ্দি, দরবেশি জীবন হাডাইয়ে দে শেষ ফলে। একজনরে তেঁই জাগাত চেয়ারত বোয়াই, তেঁই তোয়াইতো বাইরে গিয়ে আল্লারে। অলি অলর দরবারে দরবারে ঘুরের, আলেম অলর দরবারত যাই, এলম শিক্কি, আমল শিক্কি অলি অলত্তুন। হজ গরি মক্কা শরীফ যার, মদিনা যার, জিয়ারত গরের। অতে অতে এত বড় মর্যাদাত ফোঁছি দে, একবার বলে মক্কা শরীফর ফাআরর উঅরে ওয়াজ গরের, ও আল্লার বন্দা অল, তোঁয়ারা বেয়াগ্গুন আল্লার হতা ধরো, দেইবা দে তোঁয়ার হতা গোডা জগতে ধরিবো। এমনকি জবিনরে যদি হনো অর্ডার গরো দে, জবিনে তোঁয়ার অর্ডার মানিবো। আল্লার হতা ধরি চলিলি, জবিনরে অনে হইলে, "ও জবিন, আঁরে লইয়েরে আঁডি যাগই।" এন হইলে জবিন তোঁয়ারে লইয়েরে আঁডাত ধরিবো। এন হতে ন হতে বলে ফাআর ইবা আঁডাত ধরগি। ফাআর ইবা আঁডি আঁডি যার। ইতে বলে ফাআররে ডাক দিয়ে, এই ফাআর, يا جبل اسكن, এই ফাআর থামি যা। তোরে তো আঁই চইলতাম ন হই। মাইনষরে হইদ্দে, আল্লার হতা ধরিলে ফাআরও মাইনষর হতা ধরিবো, এন হইদ্দে না। এনে থামি গিয়ে বলে। ইবা এত বড় বুজুর্গ। এই ইব্রাহিম আদহাম রহমতুল্লাহ আলাইহি যাইয়েরে মক্কা শরীফত বলে উমরা গইত্তো গিয়ে, মক্কাত্তুন আইবার নিয়ত অইয়ে, 1 কেজি 2 কেজি হোরমা কিনিবাল্লাই হোরমার দোয়ানত গিয়ে। হোরমার দোয়ানত সদরে হোরমা মাফি ন দের না, ফাল্লার উঅর তুইল্যে, ফাল্লার নিচুদি উগ্গুয়া হোরমা ফরি রইয়ে। ফাল্লার নিচুদি হোরমা উগ্গুয়া মেডিত ফরি রইয়ে। ইব্রাহিম আদহামে মনে গরি কি দিবা, আঁল্লাই মাফেদ্দে এত্তুন ফরি গিয়ে দে। এনে এই হোরমা ইবা গালত দিয়েরে হাই ফেলাইয়ে। অথচ ইবা ফাল্লাত্তুন ফরি গিয়ে দে ন, ইবা আগে অইতে সদরত্তুন ফরি গিয়ে দে। তইলে ইবা তো কিনইন্যার হক ন, বেচইন্যার হক। হাই ফেলাদ্দে হনে, হাইয়ে দে হনে, কিনেদ্দে ইবা। তে ইবা নাহক ন অয়, আরেকজনর হক হাই ফেলন ন অয়। আঁরা তো বরই কিনিবাল্লাই গেলে, ও বরই কেন আছে, হরানো মিডিয়াম, হঠাৎ গালর ভুতর উগ্গুয়া দিলাম, দুয়া দিলাম, যারগই, তিন্না যারগই। দুয়া তিন্না অঁলতে কিন্তু কি, দুয়া তিন্না হাই ফেলার। বরই মিডা আছে, ওর মিডা আছে, আর তো হাই চাই, এন হতে হতে হউক গই। সদরে দেখিয়েরে ন মাতি থাই, চোখ শরমে। দিলত গম ন লাইলে বাদে ইতার হাঁছে বরই বেচেদ্দে, তারে আঁই মাফি দিরু, তা আঁত্তুন কা হাই ফেলার। অনরে মাফি দিতে এত্তুন হন না। হদ্দে না, আঁরাত্তু ইয়ানর হবর নাই, ফরে আর অক দে ফেডর ভুতর গলাই ফেলে, ইয়ানর হনো কি নাই, ইয়ানর হনো খেয়াল নাই। ইব্রাহিম আদহাম রহমতুল্লাহ আলাইহি ফাল্লার নিচে ফরি রইয়ে দে ইবা, ফাল্লাত্তুন ফরি গিয়ে বুলি বুঝিয়েরে হাই ফেলাইয়ে। হাইয়েরে যাইবো দে বাইতুল মুকাদ্দাস, আরো যাইবো দে আঁডি আঁডি। 700, 750 মাইলত্তুনও বেশি বাইতুল মুকাদ্দাস ইয়ান মক্কা শরীফত্তুন। আঁডি আঁডি যাইতে 1 বছর লাইগ্যে। কিয়া? গোডা দিনে রাইতে হনে ন আঁডের তো। হনে এক্কান দি রাইতে গেলে এডে রাইত হাডাইয়ে। মসইদত থাই গিয়ে, মুসাফিরখানাত থাই গিয়ে, কিয়ারো বাড়িত থাই গিয়ে। আঁটতে আঁটতে হদ্দুর আঁডিল, আরাম লাইলে এক্কান আরাম গরি। এইভাবে এইভাবে আঁডি আঁডি যাইতে যাইতে 1 বছর লাইগ্যে। 1 বছর বাদে যখন নাকি বাইতুল মুকাদ্দাস ফোঁছি গেল গই, বাইতুল মুকাদ্দাস ফোঁছিয়েরে বলে রাতিয়া ঘুম গিয়ে, রাতিয়া ঘুম যনর বাদে স্বপ্নত দেখেদ্দে একজনে আওয়াজ শুনের, একজনে ডাক মারি হদ্দে, "ইব্রাহিম, ইব্রাহিম, 1 বছর ফইয্যন্ত অনে যে এবাদত গইরগো, হনো এবাদত আল্লাহ পাকে কবুল ন গরে।" কিয়া? হয় দে 1 বছর আগে হাজুর বেয়ারিত্তুন হাজুর কিন্নন দে, ফাল্লার নিচুদি হাজুর উগ্গা ফরি আছিল দে। অনে বুইজ্জন দে ফাল্লাত্তুন ফরি গিয়ে অনর হক বুলি, এতল্লাই অনে হাই ফেলাইয়ন। কিন্তু ইবা ফাল্লাত্তুন ফরি গিয়ে দে নয়, ইবা বস্তাত্তুন ফরি গিয়ে দে, ইবা সদরর হক আছিল। এ হতাল্লাই এই সদরর হক উগ্গা হাজুর অনে হাই ফেলাইয়ন দে, 1 বছর ফইয্যন্ত অনর হনো এবাদত কবুল ন অয়। এত দিনর এবাদত আল্লায় কবুল ন গরে দে। যারা হাছর মানুষ, মুকাররাবানা বেশ বুয়ত হায়রানি। নিকটতম বন্দা অলরে আল্লায় বেশি ধরে। সাধারণ দোষ গইল্লেও শাস্তি বড় দে। হয়তো 1 বছর ল অনর এবাদত কবুল ন অয়। আল্লার অলি অক্কল এবাদত কবুল ন অয় হইলে, ইতারাত্তে ধরফরির শেষ থাইবো না? ধরফরি শুরু অই গেছে। দের ন গরে, ফজরর নামাজ ফইয্যন্ত আল্লার হাছে মাফ চাই, ঘুমত্তুন উডিয়ার আর ঘুম ন যায়। ফজরর নামাজ ফড়ি আবার রওয়ানা দি মক্কা শরীফত যাদ্দে, হারন হাজুর হাই ফেলন, আরেকজনর হাজুর নিজে হাই ফেলাইয়ে দে, বন্দার হক ধ্বংস গরি গিয়ে দে নয় নে? বন্দার হক ধ্বংস গইল্লে আল্লার কানুন, আল্লার আইন অইলদে কি? বন্দা ইবারে দি ফেলা ফরিবো, পরিশোধ গরা ফরিবো। জিনিস অদে দেয়া ফরিবো অথবা মূল্য পরিশোধ গরা ফরিবো, নতুবা দিত ন ফাইল্লে ইবাত্তুন মাফ লওয়া ফরিবো। ইব্রাহিম আদহাম রহমতুল্লাহ আলাই হাজুরুস সদর, সদরর হাছে মক্কা শরীফ যাদ্দে মাফ চাইবাল্লাই, যাতে যাতে, আঁডি আঁডি যাতে যাতে, বউত দিন বাদে যখন মক্কা শরীফ ফোঁইছ্যে, দোয়ান যিয়ানত্তুন হাজুর কিন্নিল, দোয়ান ইয়ানত যাই চাদ্দে, আগর সদর ইবা নাই, উগ্গা ফোয়া বই রই, ফোয়া ইবাত্তে ফুছার লইল, অ বাজি, এই দোয়ানর মইধ্যে কিছুদিন আগে উগ্গা সদরে হরমা বেচতো দে ইবা হডে? আঁই ইবাত্তুন গত বছর উগ্গা হাজুর, 1 কেজি হাজুর কিন্নিলাম। ফাল্লার তলদি উগ্গা হাজুর ফরি রইয়ে, আঁই হাই ফেলাইলাম। বুইজ্জিলাম দে ইবা আঁর হাজুর বুলি। এহন আঁই স্বপ্নত দেইলাম দে ইবা আঁর ন, ইবা এই সদরর হক। এহতাল্লাই এই সদর ইবাত্তে আঁই ক্ষমা চাইতাম আইস্যি দে, মাফ চাইতাম আইস্যি দে। ইবা হডে? হয় দে হুজুর, ইবা অইলদে আঁর বাপ, আঁর বাপ তো মারা গেইয়ে, 2-3 মাস আগে আঁর বাপ দুনিয়াত্তুন গেইয়ে গই। আগে তো এই দোয়ানর মালিক, মাল বেগ্গিনর মালিক আঁর বাপ আছিল, একজনত্তুন মাফ লই লই যাইতো গই। এহন তো আঁরা, আঁর মা সহ আঁরা ভাই-বইন অক্কল বেগ্গুন মালিক অই গেইয়ি। অনে মাফ চাইলে জনে জনে বেগ্গুনত্তুন মাফ লওয়া ফরিবো। জনে জনে বেগ্গুনত্তুন মাফ লওয়া ফরিবো। হদে বাজি, আগে তুই মাফ গর। হদে আঁই মাফ গরি দিলাম। আবার ইবারে লই ঘরত গেইয়ে, মাত্তে মাফ চাইয়ে, বইন অল যুন আছে উনত্তুন মাফ লইয়ে, ভাই অল যুন আছে বেগ্গুনত্তুন মাফ লইয়ে, বেগ্গুনত্তুন, এই উগ্গা হরমা হাইয়ে দে, বেগ্গুনত্তুন জনে জনে মাফ লইয়ে দে। মাফ লই রাতিয়া মক্কা শরীফত আছিল। রাতিয়া আল্লার হাছে হান্নাহাটি গরি দি, নামাজ দোয়া ফরি, তওবা তিল্লা গরি, মুসলমান আল্লার হাছে সইদাত ফরিয়েরে হাঁদি হাঁদি দোয়া গরি গি। ঘুম যনর বাদে ঘুমর মইধ্যে স্বপ্নত দেখের দে, ইব্রাহিম, অনে 1 বছর ল যে এবাদত গইরগুন, 1 বছরর এবাদতত্তুন আজিয়া নমাজ ফইরগুন দে, এই নমাজর উগ্গা সইদার দাম বউত বেশি অইবো, আলহামদুলিল্লাহ। আজিয়া রাতিয়া নমাজ ফইরগুন দে, নমাজ ইনর উগ্গা সইদার দাম গত 1 বছরর এবাদত বেগ্গুনত্তুন বেশি। কিয়া? আগে ফইরগিলান দে এত্তে মাফ ন লইলান। ইয়া তো মাফ লনর বাদে ফরিষ্কার অনর ফরে আল্লার এবাদত গইত্তে লাইগ্গুন দে। হালাল হানা হাই এবাদত গইল্লে আল্লাহ এবাদত কবুল গরে দে। হারাম ফেডত থাকিয়েরে এবাদত গইল্লে এবাদত ইন আল্লাহ কি ন গরে? কবুল ন গরে। এহতাল্লাই আল্লাহ পাক পরওয়ারদিগার আল্লার হকর বেফারে নমনীয়। আল্লার হকর বেফারে কি? নমনীয়। ছাড় দে। বন্দার হকর বেফারে, বন্দার অধিকারর বেফারে আল্লাহ বেশি কঠোর। মুসলমান, যতক্ষণ বন্দায় মাফ ন গরিবো, আল্লায় হনদিন মাফ ন গরে। কারণ বন্দা হকর মোহতাজ, অধিকারর মোহতাজ। হনো বন্দা যদি বন্দার হক ধ্বংস গরি দেয়, মুসলমান, আল্লার হাছে হনদিন ছাড় ন ফাইবো। বন্দা ইবাত্তে মাফ লওয়া ফরিবো, নইলে দি ফেলা ফরিবো। প্রত্যেক মুসলমানর উপর আরেক মুসলমানর হক আছে, অধিকার আছে। ইসলামই একমাত্র ধর্ম, যে ধর্মই আল্লার অধিকারও শিক্ষা দিয়ে, বন্দার অধিকারও শিক্ষা দিয়ে। ইসলাম ধর্মই শিখিয়ে দিয়ে। বন্দার অধিকার কেন? এক্কান দি সমাজত জীবন হারাইলে গড়াগড়ি অয়, বাড়াবাড়ি অয়, হইজ্জা ফসাদ অয়, কিন্তু মঅতর আগে আগে মাফ লওয়া ফরিবো। আঁই অনে হিসাব আছে না? আল্লার পয়গম্বর হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার বলে সাহাবায়ে কেরামর জামাতত বইয়েরে হয় দে, ইয়া সাহাবী অল, বউত দিন ফইজ্জন্ত তোঁয়ারার ভুতর জীবন হাডাইলাম, কেন দুনিয়াত্তুন যনর টাইম হাছে অই ফানলার, তোঁয়ারার ভুতর জীবন হাডাইলাম দে, হয়তো হনকিয়ে আঁত্তে হনো হক ফাইবা ফানলার, যদি হনকিয়ে আঁত্তে হনো হক ফদ্দে অয়, অধিকার ফদ্দে অয়, দুনিয়াত থাকতে তোঁয়ারা বেগ্গুনে আঁত্তুন হক উসুল গরি ফেলো। রসুলে পাকে ফইজ্জন্ত হদ্দে, তোঁয়ারা সাহাবী অল, আঁত্তুন হনো হক ফাইলে, আঁই থাকতে উসুল গরি ফেলো, কারণ বন্দার হক আল্লায় মাফ ন গরে, মাফ তুঁই যদি উসুল ন গরদ্দে অয়, কিয়ামতর দিন আঁইও বাজি যাইয়ুম। যে নবীল্লাই আল্লার সাহাবায়ে কেরাম অল আশেক আছিল, জান ফেদা গরি, যে নবীর একটা নিঃশ্বাসর বদলাত প্রত্যেক সাহাবীয়ে নিজর জান কোরবান গরিবার লাই তৈয়ার আছিল। এ সাহাবী অনরে রসুলে হদ্দে, তোঁয়ারা আঁত্তুন হনো হক ফাইলে, অধিকার ফাইলে, ক্ষমা চঅ গা আঁত্তুন, উসুল গরি ফেলো। তামাম সাহাবায়ে কেরাম বেগ্গুন নীরব ভূমিকা পালন গরের। কিয়াত্তুন হক ফাইয়ুম এ হতা বাইর ন অয়। হনোদিন বাইর অইবো না। সাহাবায়ে কেরাম অলে আল্লার পয়গম্বরর শুকুরিয়া আদায় গইত্তে গইত্তে বন্না ধরের। হয় দে আল্লার নবী নইলে আঁরা কাফের থাইকতাম, নবী নইলে খোদা ন চিনতাম, নবী ন থাইলে আঁরা শিরিক গুনাত থাইকতাম, শিরিক কুফর লইয়েরে মারা ফইত্তো, নবী নইলে জন্নত জাহান্নাম ন চিনতাম, পয়গম্বর নইলে হনোদিন জন্নতর অধিকারী অই ন ফাইত্তাম, পয়গম্বর নইলে সত্যকার মানুষ অই ন ফাইত্তাম। তইলে নবীর অবদানে মানুষ অই, নবীর অবদানে ইমান ফায়, নবীর হারণে কোরআন ফায়, নবীর হারণে খোদা চিন্নি, নবীর হারণে বেহেস্তর অধিকারী অয়। এতিক্কিন এহসান যে পয়গম্বরর সাহাবী অলর উঅরে আছে, উনে নবীত্তুন হক ফাইবো বুলি হইবো না? কিয়া ন হঅর? মুসলমান বেয়াগ্গুন নীরবতা ফালন গরের বলে, আতিক্কা উগ্গুয়া সাহাবী ফিছত্তুন দাঁড়াইয়ে, সাহাবী উগ্গুয়া ফিছত্তুন দাঁড়াইয়ে। দাঁড়াই বেয়াগ্গুন অবাক অই চাই রইয়ে ইবার মিক্কে। হঅদে, ওমা, আঁরা কিয়া হুজুরত্তুন হক ফাইয়ুম বুলি ন বুঝির। ইবা আবার হন হক ফাইবো বুলি হঅর দে। ইবাও সাহাবী। ইবা হুজুরর লই হতা হঅর, হঅদে তুঁই কিল্লাই দাঁড়াইয়্যো? হঅদে হুজুর, আঁই এক্কান হক ফাইয়ুম অনত্তুন। হঅদে কি হক ফাইবা? হঅদে হুজুর, অনে আঁর ফিডর মইধ্যে একবার বেত দি বাড়ি মারি গেইলান। অনে বেতর আঘাত গরি গেইলান, আঁর ফিডর মইধ্যে বেত দিয়েরে বাড়ি মারি গেইলান। এই বাড়ি ইবা আঁই হষ্ট ফাই, দুখ ফাইলাম। এ হতাল্লাই অনে যেঁত্তে নাকি হইয়্যন, অনে হক উসুল গরি ফেলাইবাল্লাই আঁই আজিয়া চাইদ্দি এই বৈঠকর মইধ্যে অনত্তুন বাড়ি ইবা উসুল গরিবাল্লাই। অনরে আর উগ্গুয়া বাড়ি দি, আঁরে বাড়ি মারি গেইয়্যন দে ইবা আঁই উসুল গইত্তাম চাই। রসুলে হঅদে আইয়্যো। সাহাবী ইবা বেত উগ্গুয়া লই রসুলর মিক্কা যার, আইয়্যে। সমস্ত সাহাবী অল অবাক অই চাই রইয়ে। কিরে, আঁসা আঁসা, ইবাও আল্লার নবীর সাহাবী, ইবা কি আল্লার নবীরে বেত দি বাড়ি মারি হক উসুল গরিবো দে নিয়া? বেয়াগ্গুন অবাক অই চাই রইয়ে, মুসলমান তামাশা চাই রইয়ে, সাহাবী ইবা যাতে যাতে আল্লার পয়গম্বরর ফিছনে গেইয়ে, যাইয়েরে এহন বেত দি বাড়ি মারিবো, মারিবো, এই অবস্থা বেয়াগ্গুনে চাই রইয়ে। কিন্তু আল্লার পয়গম্বররে হঅদে সাহাবী অল, হুজুর, অনে ফিডত্তুন চাদ্দরগান সরাই ফেলন। হারণ অনে যেদিন নাকি আঁরে বাড়ি মারি গেইলান, আঁর উইদ্দা গায় চাদ্দর ন আছিল, হঅর আঁর গার মইধ্যে হঅর ন আছিল, হাইল্লা শরীরর মইধ্যে অনে বেতর আঘাত, বেত দি বাড়ি মারি গেইলান, আঁইও অনর ফিডর মইধ্যে বাড়ি আর উগ্গুয়া মাইরগুম দে, অনর ফিডত্তুন ফর্দা সরা ফরিবো, চাদ্দরগান সরা ফরিবো। আঁইও হাইল্লা ফিডত বাড়ি মাইত্তাম চাই। এন হইয়ে রসুলে পাকে সডর গরি চাদ্দরগান ইক্কা ফেলাই দিয়ে। এহন ফিডত হাইল্লা ফিড ন, হুজুরর শরীর দেহা যার। কি মারের দে? সাহাবী ইবা দের ন গরে। আল্লার পয়গম্বরে যেঁত্তে নাকি গর্দনাত্তুন চাদ্দর ফেলাই দিয়ে, নবী আলাইহিস সালামর দোনো গর্দনাত, গর্দনার বিচকান্দি, দোনো হাঁদার বিচকান্দি, আন্ডার মতন, হইতুরুর আন্ডার মতন, গোল আকারে, উইট্টা মিক্কা এক্কান গোস্তর উঅরে লেখা আছে, মুহাম্মদুর রাসূলুল্লাহ লেখা আছে, যিবারে মোহরে নবুয়ত হয়, নবুয়তর সিল হয়, মোহরে নবুয়তর বেড়াইয়ের বলে চুমা দি ফেলাইয়ে, সুবহানাল্লাহ। হয় দে হুজুর, আঁই হনো অনত্তে হনো হক-টক ফাইয়ুম দে, এই হাণ্ড ইয়ান গরি দে নয়। অনর হাঁদার মইধ্যে, হাঁদর মইধ্যে উগ্গুয়া সিল মোহর আছে বুলি উইন্নিলাম দে, মোহরে নবুয়ত, নবুয়তর সিল আছে বুলি উইন্নিলাম দে, হনোদিন চোগে চাইবার মতন সুযোগ আঁত্তে ন অয়, এবং অনত্তে চাইয়ুম বুলি হই ফিট উইদ্দা গইত্তাম, হতো আঁত্তে শরম লাগিয়ে তাল্লা হই ন ফারি। আজিয়া হক ফাইয়ুম বুলি বাহানা গরিয়েরে, এই বাহানা গরি একমাত্র অনর মোহর নবুয়ত তো এক্কানা চাইবাল্লাই বাহানা ইয়ান গরি দে হুজুর। সুবহানাল্লাহ। মোহর নবুয়ত বেড়াই আস্তে গরি চুমা দি ফেলি। উইয়ান হইতাম চাইদ্দি, আল্লার পয়গম্বর উদ্দা বন্দার হকরে ডরাইয়ে, বন্দার হক কে ফেলি দুনিয়াত থাকতে সমাধান গরি ফেলিবল্লা হই। আঁই অনত্তে হক ফার না ন ফার কে চিন্তা গরা ন ফরিবো না? মুসলমান, হনকিয়ার ফেডর ভিতরে যদি হনো হক থাকে দে বন্দার হক, আল্লার পয়গম্বর ফরমার, لا يدخل الجنة جسد غذي بالحرام। জন্নতত যাইতো ন, ওই শরীর জন্নতত ন যাইবো। যে শরীরর ভিতর হারাম হানা ঢুইক্কে, হারাম হানা হাইয়ে, এই শরীর হনোদিন জন্নতত ন যাইবো। এ হতাল্লাই আঁই তেলাওয়াত গরি দে আয়াত ইবাত। আল্লাহ পাকে সর্বপ্রথম আল্লাহর অধিকারর হতা, তারফরে মানব অলর মানবাধিকারর হতা আল্লায় আলোচনা গরে। আল্লাহ পাকে ফরমার, "واعبدوا الله ولا تشركوا به شيئا।" আবার এবাদত হার হক? আল্লাহর হক। আল্লায় ফরমাদ্দে, আল্লাহর এবাদত গরো, শিরিক গুনাহ ন গরিও। শিরিক মুক্ত এবাদত। চাই যত রকম শিরিক অক, সব ধরনর শিরিক বর্জন গরা ফরিবো। তই এরে আল্লাহর এডে মুক্তি ফাইবো দে। শিরিক এক নম্বরর মইধ্যে আল্লাহর সত্তার লয় শিরিক ন গরা ফরিবো। অর্থাৎ আল্লার ঢইক্যা আল্লাহ আরো উগ্গা আছে, এ হতা বিশ্বাস গইল্যে আল্লার সত্তার লয় শিরিক অইবো। আল্লার সত্তার লয়, আল্লার জাতর লয় শিরিক ন গরা ফরিবো। 2 নম্বরর মইধ্যে আল্লার গুণাগুণর লয় শিরিক ন গরা ফরিবো। 2 নম্বর শিরিক আল্লার গুণাবলীর মইধ্যে শিরিক। যেন কুদরত, শক্তি, শক্তি ইয়ান আল্লার এক্কান গুণ। আল্লাহ সর্বশক্তিমান হয় দে ন? তো আল্লার শক্তির মতন শক্তি আর কিয়ত্তে আছে বুলি মনে গইল্যে শিরিক ফিস সিফত। আল্লার গুণর মইধ্যে কি? গুণাগুণর মইধ্যে শিরিক অইবো। যদি হয় দে আল্লাহ বড় দয়াবান, দয়া গরন আল্লার এক্কান গুণ, আল্লার ঢইক্যা দয়া মায়া ফলনাত্তু আছে, এইল্যা যদি মনে গরে, আল্লার গুণাগুণর মইধ্যে কি অইবো? শিরিক অইবো। শিরিক এক থাকিলে এরা আল্লাহ এবাদত কি ন গরে? কবুল ন গরে। আর এক্কান শিরিক, শিরিক ফিল এবাদত। আল্লার এবাদতর মইধ্যে শিরিক গরন। আঁরা নমাজ ফরি দে হাল্লাই? আল্লার লাই। নমাজ ফইত্তে যদি এ হতা নিয়ত থাকে, মানুষ অল বেশি তাইলে, লাম্বা লাম্বা নমাজ ফরে দে বেশি দেখের দে, খুব গম লাগে। মানুষে দেখিলে নমাজ ফইত্তে গম লাগে। মানুষ গেলে গুড্ডু গুড্ডু গোসল দি তাড়াতাড়ি মসজিদত্তুন বাইরে যায়। এইল্যা হনো মানুষ যদি থাকে, তইলে লোক দেহানো গুনাহ অইবো। মানুষরে দেহাইবার লাই যদি এবাদত গরে, এবাদত গরিদ্দে হারে দেহাইবার লাই? আল্লারে। এডে আল্লারে দেহাইবার নিয়তও আছে, বন্দারে দেহানোর নিয়তও আছে। দুনান যদি অয়, এবাদতর মইধ্যে বন্দারে শেয়ার গরি ফেলাইলো, অংশীদার বানাই ফেলাইলো। ইবা এবাদতর শিরিক। আরেক নম্বর, আরেক্কান শিরিক, শিরিক ফিত তাসাররুফ, আল্লার কর্তৃত্বর মইধ্যে শিরিক। যাবতীয় শিরিক গুনাহ ছাড়া ফরিবো। আল্লায় ফরমার, শিরিক গুনাহ কক্ষনো ন গরিবা। আল্লার হক অইলদে শিরিক মুক্ত এবাদত, আল্লার অধিকার অইলদে বন্দায় শিরিক মুক্ত এবাদত গরন। হজ গরিদ্দে কিল্লাই? হজ গরিদ্দে আল্লারে রাজি গরিবার লাই। ওয়ালিল্লাহি আলান নাসি হিজ্জুল বাইত। বাইতুল্লাহর হজ ফরজ হাল্লাই? আল্লার ওয়াস্তে। হনে কিয়া যদি হজত যাদ্দে, কিল্লাই যাদ্দে? এক্কান হাজি সাব হইবার লাই, বিয়ার চিঠির মইধ্যে উদয় নাম লেখা দে গম ন লাগে। বেগ্গুনে বউত কিয়া আলহাজ আছে। আঁর নাম উদয় হদে কিয়া আলহাজ ন লেখে। হজত্তুন এক্কান ঘুরি আইগই। ঘুরি আইস্যে গই দে। হজত্তুন মক্কা শরীফত্তুন ঘুরি আইদ্দে কিল্লাই? আলহাজ লইবার লাই। মুসলমান, এদিক্যা এবাদতর মইধ্যে মানুষরে দেহাইবার লাই, মাইনষে নাম গরিবার লাই, নাম জোরাইবার লাই এবাদত গইল্যে এবাদতর শিরিক অইবো। যাবতীয় শিরিক যতন বন্দায় ন ছাড়িবো, আল্লার হাছে এবাদত ইয়ান কবুল ন অইবো। এই আল্লার হক, আল্লার অধিকার, খালেস ভাবে আল্লার এবাদত, শিরিক মুক্ত এবাদত, ইয়ান হার অধিকার? আল্লার অধিকার। ইয়ান হন উয়ারে উয়ারে বন্দার অধিকার শুরু অইয়ে। আল্লায় হদ্দে, বন্দা অলর ভিতরে সবচাইতে অগ্রাধিকার দিয়ে দে ইসলাম ধর্ময় সন্তানর উঅর মা বাফর অধিকাররে। এতাল্লাই অইন্য বন্দার অধিকারর উঅরদি মা বাফর গান প্রথমে বয়ান গরে। আল্লাহ পাকে ফরমার, "ওয়া বিল ওয়ালিদাইনি ইহসানা।" মা বাফর লয় এহসান গরো। মা বাফ অইলদে সন্তানর লাই দুনিয়া আইয়নর প্রথম এক্কান উসিলা। আল্লাহ পাকে হনো সন্তানরে আসমানত্তুন ফেরেশতারা তাই ন ফাটায়, মা বাফর ভিতর দিয়েরে সন্তান অলরে দুনিয়াত ফাটায়। এ হতার লাই মা বাফ অইলদে সন্তানর লাই বড় মুরব্বি, মা বাফ ফোয়াছার লাই জন্নতর উসিলা বনিত ফারে, মা বাফ সন্তানর লাই জাহান্নামর উসিলা বনিত ফারিবো। মা বাফর হারনে সন্তান জন্নতত যায়, মা বাফর হারনে জাহান্নামত যাইত। আল্লাহ পাকে ফরমার, সন্তান অক্কল মা বাফর এহসান গরো। এহসান গরো মানি মা বাফর শ্রদ্ধা গরো। 1 নম্বর মইধ্যে সন্তানর লাই বা মা বাফর এক্কান অধিকার অইলদে সন্তানর উঅর মা বাফরে শ্রদ্ধা গরন, সম্মান গরন। 2 নম্বর মইধ্যে অধিকার অইলদে যদি মা বাফ হানা ফিনা ন তায় দে, হানা ফিনার ব্যবস্থা গরন, ফিঁদিবার লাই ন তাইলে ফিঁদনর ব্যবস্থা গরন, বুড়ো অই গেলে খেদমতর ব্যবস্থা গরন, মা বাফর সেবা গরন, খেদমত গরন, এবং ব্যবহার গইত্তে মা বাফর দিলর মইধ্যে হনোদিন হষ্ট ন দন। হনো আচারে ব্যবহারে মা বাফর দিলত হষ্ট ন দন। ইন মা বাফর অধিকার। মা বাফর অধিকার যে বন্দায় রক্ষা গরিগি, মুসলমান, এই বন্দা ইবার হায়াত বাড়াই দিবো আল্লাহ পাকে, এবাদত কবুল গরিবো, আল্লাহ পাকে রিজিক ফরত গরি দিবো, টিঁয়া ফুইসা আল্লাহ আয়ু উন্নতি বরকত গরি দে। এবং যে নাকি নিজর মা বাফরে শ্রদ্ধা গরিগি, তার সন্তান অল, তার ফুত-ঝি অক্কল তারে শ্রদ্ধা গরিবো। মা বাফর নাফরমানি, মা-বাফর অবাইধ্য চলন, ইয়ান এন এক্কান অফরাধ। শিরিক গুনার ফরদি মা-বাফর অবাইধ্য চলনান আল্লার নবীয়ে গইন্য গইর্গে, উকুকুল ওয়ালিদাইন। মা-বাফর অবাইধ্য চলনর অফরাধে মানুষত্তে দুনিয়াত্তুন যাতে মুখদি কলমা বাইর নয় বলে। ইয়ান এত বড় মারাত্মক। হারন আল্লাহ পাকে তো সমস্ত গুনার শাস্তি দিবো দে, অফরাধর শাস্তি দিবো দে কিয়ামতর দিন। কিন্তু মা-বাফর অবাইধ্য চলন, মা-বাফরে ফোয়ায় হষ্ট দঅন, ইয়ান এন এক্কান গুনা, ইয়ানর শাস্তি দুনিয়াত্তুন অইতে আরম্ভ অই যাইবো। মুখদি কলমা বাইর নঅন, ইয়ান শাস্তি নঅ? মুসলমান, মা-বাফরে হষ্ট দিয়েরে নামাজ দোয়া ফইল্লে নামাজ দোয়া কবুল নাই। মুসলমান, এ হতাল্লাই আল্লাহ পাকে মুসা আলাইহিস সালামরে ওহী নাজিল গইর্গে, يا موسى وقر والديك فإن من وقر والديه مددت في عمره ووهبت له ولدا يوقره. আই মুসা, অনে অনর মা-বাফর শ্রদ্ধা গরন, মা-বাফর সম্মান গরন, মা-বাফর খেদমত গরন। যে সন্তানে মা-বাফর শ্রদ্ধা গইর্গে, তার হায়াত আমি খোদায় বাড়াই দিয়ুম এবং তারে এন সন্তান আমি খোদায় দান গইর্গুম, তার সন্তানও তে বাফরে শ্রদ্ধা গরে ফান, সম্মান গরে ফান। ইবা ফরীক্ষিত হতা, যে নিজর মা-বাফরে আরাম দিয়ে, ইবার ফোয়াছা ইবারে আরাম দে। মা-বাফরে শ্রদ্ধা গইর্গে, নিজর ফোয়াছায়ও তেরে কি গরিবো? শ্রদ্ধা গরিবো। ومن عق والديه قصرت في عمره ووهبت له ولدا يعقه. আল্লাহ পাকে মুসা আলাইহিস সালামরে ফরমার, মা-বাফরে যদি তুঁই অবাইধ্য চইল্লন দে অয়, অনে যদি মা-বাফর নাফরমানি গইর্গন, মা-বাফর হতা নঅ মানন, দিলত হষ্ট দিয়ন, জানি রাখন, অনর হায়াত আল্লাহ পাকে হমাই দিবো এবং এন সন্তান, বেয়াদব সন্তান অনরে দান গরিবো, কি অনর সন্তানে অনরে হষ্ট দিবো, অনর লই বেয়াদবি গরিবো। বাফ উগ্গারে ফোয়ায় গলাত দড়ি বাঁধি উডানে উডানে এছারার। একবার ইক্কেনে, একবার ইক্কেনে। বাফ যহন বুড়া অই গিয়ে গই, হামাইত নঅ ফারে, হানার লাই, ফিঁদনর লাই ফোয়ার মোহতাজ। এহন ফোয়ার মিক্কা চাই থাকা ফরে। অষুধ আনিবো দে, হাবাইবো দে হঁত্তে ফোয়া আইলে। ভাতর চইল কিনি দিলে তই বাফে ভাত হাইত ফারিবো, মায়ে ভাত হাইত ফারিবো। এন যদি অই যায়গই, মা-বাফ অসহায় অই যায়গই, তহন ফোয়াছা যদি মা-বাফরে হষ্ট দে, ইন আর সওয়া যায় নে? বাফরে এইল্লা উগ্গা বাফরে গলাত দড়ি মারি একবার উত্তর মিক্কা, একবার দইন মিক্কা ছেঁচড়ার দে উডানত। হনে এক্কান বেশকম অইয়ে ফোয়ার লই। ফোয়ায় ফইসা হামার, বিয়া গইর্গে, হাবার দোয়ার। তো ফোয়ার লই বেশকম অইয়ে আর বাফরে অডে ছারের দে। বাফে হয় দে, "ও ফুত, তোর দোষ নঅ, দোষ আঁর। তুই আঁরে গলাত দড়ি বাঁধি ছেঁচড়স দে, ইয়ান হনঅ তোর দোষ নঅ, আঁই বুঝি দে ইয়ান আঁর দোষ। কিন্তু তোরে এক্কান হতা হইর, আঁরে গলাত দড়ি বাঁধি ছেঁচড়াতে ছেঁচড়াতে ওই গাছ দেহদে গাছর এই ফালদি নঅ যাবি, গাছ ফইয্যন্ত লই যাবি দে, গাছ ফেলাইয়েরে যদি অতিক্রম গরি যস দে অয়, তই তুই জালেম অবি।" ফোয়ায় হদ্দে, এদ্দুর উডান ভর ছেঁচড়াইলাম দে জালেম নঅ অইলাম, গাছ অতিক্রম গরি গেলে কা জালেম অই? হয় দে, ও ফুত, আঁইও আঁর বুড়া বাফরে এই উডান ইয়ানর মইধ্যে গদ্দানাত দড়ি বাঁধি ছেঁচড়াইলাম। আজিয়া তুই গরদ্দে ইয়ান, আঁই আঁর বাফর লই বেয়াদবি গইর্গি দে ইয়ানর বদলা দিয়দ্দে, ইয়ান তোর দোষ নঅ, ইয়ান আঁর দোষ। কিন্তু আঁই আঁর বাফরে গলাত দড়ি বাঁধি ছেঁচড়াই দই গাছ ইবা ফইয্যন্ত, ইক্কা নঅ যাই। এদ্দুর গেলে বাফর বদলা দিয়স দে। ইয়াত অতিক্রম গরি গেলে তুই জালেম অবি। তইলে বুঝা যার, ইবা ফরীক্ষিত হতা, হনকিয়ে নিজর বাফরে যদি হষ্ট দিয়ে দে অয়, তার ফোয়াছা তারে হষ্ট দিবো। এতল্লাই আল্লাহ পাকে বয়ান ফরমার, "وبالوالدين إحسانا।" মা-বাফর লই ভালা বেবহার গরো, মা-বাফরে শ্রদ্ধা গরো, বুড়া অইলে মা-বাফর খেদমত গরো, হাইবাল্লাই নঅ তাইলে মা-বাফর হানার ব্যবস্থা গরো, বেয়ারাম অইলে অষুধ দেবার ব্যবস্থা গরো। শুধু তাই শেষ নয়, যদি মৃত্যুবরণ গরে দে অয়, কফন দফনর ব্যবস্থা গরো। শুধু এদ্দুরর মইধ্যে তোঁয়ার মা-বাফর অধিকার শেষ অই নঅ যাইবো। মা-বাফ মারা গেলে কবরত যঅনর বাদে ফোয়াছার উঅরে মা-বাফর অধিকার, মা-বাফর হক তাই যাইবো। দুনিয়ার মইধ্যে অইন্য অইন্য আত্মীয় স্বজন, চাচিতা আসা যাওয়া রাখিবো দে হতদিন? যতদিন আত্মীয় বাঁচি থাকে, ততদিন আত্মীয়র হক থাকে। কিন্তু মা-বাফ মা-বাফর অধিকার এমন ভাবে ফোয়াছার হাঁদরত মা-বাফর অধিকার এমন ভাবে ব্যাপক গরি দিয়ে আল্লাহ পাকে। মা-বাফ যতদিন নাকি বাঁচি থাকে, ততদিনও মা-বাফরে চা ফরিবো, মা-বাফর লই ভালা ব্যবহার গরা ফরিবো, মা-বাফর হক আদায় গরা ফরিবো। মা-বাফ কবরত গেলে গইয়ো, ফোয়া জীবন বট্টিয়া মুসলমান মা-বাফর হক ফোয়াছার হাঁদরত থাই যাইবো। কবরত যনর বাদও মা-বাফর অধিকার ফোয়ার হাঁদরত থাইবো। রসুলে পাকে ফুছার লর, সাহাবি উগ্গোয়া আল্লাহর নবীত্তু ফুছার লর, ইয়া রাসূলুল্লাহ, ما حق أبوينا علينا بعد موتهما؟ আঁরার মা-বাফ মারা যনর ফরে মা-বাফর হন হক্কান, হন অধিকারগান আঁরার উঅরে আছে দে? মুসলমান, এই হতা ফুছার লনর বাদে আল্লাহর পয়গম্বরে ফরমার, তোঁয়ার মা-বাফ কবরত যনর বাদে চাইরগান হক, চাইরগান অধিকার তোঁয়ার হাঁদরত মা-বাফর চাইরগান অধিকার থাইবো। 1 নম্বর, الصلاة عليهما, 1 নম্বর মিদি মা-বাফর লাই দোয়া গরন। মা-বাফ কবরত যনর বাদে ফোয়াছার মা-বাফর চাইরগান অধিকার থাইবো। 1 নম্বর অধিকার মা-বাফর লাই বউ বউ কি গরন? দোয়া গরন, রহমতর দোয়া গরন। যহন যহন নিজর লাই আত তুলিবান দোয়া গরিবার লাই, তহন বাফ কবরত দি ফেলিন যে বাফর হতা এক্কানা মনত গরিবান, বাফর হতা মনত গরিয়েরে বাফর লাই দোয়া গরিবান। কেন গরি দোয়া গরিবান? আল্লাহ পাকে কোরআনত শিখাই দিয়ে, رب ارحمهما كما ربياني صغيرا। ও খোদা, আঁর মা-বাফরে কবরর মধ্যে দাফন গরি আইস্যি দে, কেন আছে অবস্থা ফুছার লই ন ফারি, ন জানি কি অবস্থাত আছে। ফোয়া বিদেশত গেলে বিদেশত্তুন টেলিফোনর মাধ্যমে কেন আছে জানিত ফারির, আমেরিকা গেলে ফইয্যন্ত কেন আছে জানিত ফারির, কিন্তু 3.5 আত মাটির তলে যনর বাদেও, এত হাছে থাকনর বাদেও মা-বাফ কেন আছে, 10 বছর ফইয্যন্ত কেন আছে, আইজো ফইয্যন্ত জানিত ন ফারি। রব্বুল আলামিন, আঁর মা-বাফ আঁরারে ফালি তুলি হষ্ট গরি ডঁর গরি মানুষ বানাই, আজিয়া অনে আঁর মা-বাফর কবরর মধ্যে কোটি কোটি রহমতর বারিশ নাজিল গরো। দোয়া গরন এক্কান হক মা-বাফর। 2 নম্বর, والاستغفار لهما, মা-বাফর লাই গুনা মাফ চঅন। ও খোদা, আঁর মা-বাফর গুনা মাফ গরি দিও। হনো অনর এবাদত রই গিয়ে নে, হনো নামাজ রোজা হনো রই গিয়ে নে, হইত ন ফারি। ও খোদা, মা-বাফর কবরর মধ্যে আজাব ন দন। আল্লাহ, আজাব মাফ গরি দন, কবরর শান্তি দান ফরমন, মা-বাফর সমস্ত গুনা ও খোদা মাফ গরি দিও। বউ বইয়েরে মা-বাফর লাই ইস্তেগফার গরো, গুনা মাফ চঅ। 3 নম্বর, মা-বাফর হনো আত্মীয় স্বজন, وإنفاذ عهدهما من بعد موتهما, মা-বাফে যদি দুনিয়াত থাই হনিকিয়ার লগে অঙ্গীকার গরি, ওয়াদা গরি, কিন্তু হায়াতর অভাবে ফুরন গরি ন ফারে, তইলে ফোয়ার উঅরে এক্কান অধিকার অইলদে, সম্পত্তি যদি অনর হাছে আছে দে অয়, তইলে বাফর ওয়াদা অনে ফুরা গরো। অনে বাফর ওয়াদা ফুরা গরো। অনর বাফে অনর উগ্গা ফোয়া মাস্টিয়া হাম গইত্তো। ইতার লই অনর বাফে ওয়াদা গরি দে, ওডা, তুই হঁত্তে বিয়া গরস আঁরে হইস। তোর বিয়ার সমত আঁই তোরে 20,000 গরি টিঁয়া দিয়ুম। গরিব মাইনষর ফোয়া মাস্টিয়া হাম গরে, হাম গইত্তে গইত্তে এক্কান মহব্বত অই গিয়ে দেরি। তো বাফে ওয়াদা গরি কি দে, তে যেত্তে বিয়া গরিবো, 20,000 গরি কি দিবো? টিঁয়া দিবো। ইয়ান ওয়াদা গরি। কিন্তু বিয়া গইত্তে গইত্তে বাফ মরি গিয়ে। মানুষ বিয়া গইত্তে গইত্তে বাফ কি অই গিয়ে? মরি গিয়ে। ওয়াদা তো গরি গিয়ে। এহন ফোয়া যদি সইভ্য, সুসন্তান দে অয়, ফোয়াত্তে সম্পদ থাকিলে, তইলে বাফর এই হক্কান আদায় গরন চাই। বাফে ফলদাউয়ারে 20,000 টিঁয়া বিয়ার সমত দিবো হই, দান গরিবো হই। বাফে দিত ন ফারে, তো বাফর ওয়াদা সন্তানে ফালন গরন চাই। হদে আঁত্তু 20,000 টিঁয়া তুলি, আঁর বাফর ওয়াদা ফালন গইল্লাম। উনরে হদে নেককার সন্তান। বাফর ওয়াদা বাফে ফালন গরিত ন ফারে, বাফর বিত্তর ফরে ফোয়ায় ফালন গরন চায়, সম্পদ থাইলে। চতুর্থ নম্বর হক, মা-বাফর যা বন্ধু-বান্ধব আছে, وإكرام صديقهما, দুনিয়াত থাকতে মা-বাফর লই যে সমস্ত মানুষ অলর লই বন্ধুত্ব আছিল, মায়া মহব্বত আছিল, মা-বাফর আত্মীয় স্বজন যারা আছিল, মা-বাফ মারা যনর বাদে মা-বাফর বন্ধু-বান্ধব অক্কলরে সম্মান গরো এবং আত্মীয় স্বজন অক্কলর লই সম্পর্ক ভালা রাখো। মা-বাফর আত্মীয়, চাচা, জেডা, বাফরে যেন সম্মান গইত্তো, চাচা জেডারে অইলে সম্মান গরো, ইতারা বাফর আত্মীয় দে। অনর চাচা জেডারে সম্মান গইল্লে, অনর বাফর আত্মায় শান্তি ফাইবো। বাফর আত্মীয় সম্মান গরো, অথবা আত্মীয় নয়, দেশিত্তে মানুষ উগ্গুয়া লই মহব্বত আছিল, একসাথে তবলিগত যাইতো, একসাথে ঢাহা যাইতো, একসাথে চিটাং যাইতো, একসাথে দোয়ানত যাইতো, একসাথে ওয়ারে ওয়ারে মসজিদত যাইতো, মসজিদত আইস্তো, তারা উইঠক বইঠক বেয়াগ্গুন একসাথে সাথে গইত্তো, খানা ফিনার দাওয়াত খাবাইতো, ইতারার ঘরত দাওয়াত খাইতো। এদিক্কা হনো মানুষ যদি অনে ফাইয়ন দে অয়, অনে জানন দে আঁর বাফর লই ইবার লই হাতিল আছিল, মায়া মহব্বত আছিল। বাফ মারা যনর বাদে অনর বাফর বন্ধু বান্ধবর লই সম্পর্ক রাখো। অনর বাফর বন্ধু বান্ধবর লই শ্রদ্ধার ব্যবহার গইল্লে, ইতারারে খানার দাওয়াত গরো, মহব্বত গরো। এইল্লা গইল্লে তহন অনর বাফর দিলর দোয়া ফাইবা। ইন অইলদে কি বাফর হক। আল্লাহ পাকে বয়ান ফরমার, وبذي القربى واليتامى والمساكين। 2 নম্বরত বন্দা অক্কলর হকর মধ্যে আল্লাহ পাকে ফরমাদ্দে, 1 নম্বরর মা বাফর অধিকার রক্ষা গরো, 2 নম্বরর মধ্যে হদ্দে আত্মীয় স্বজন যারা আছে, যারার লই অনর লই আত্মীয়তা আছে, সমস্ত আত্মীয় অক্কলর লই সম্পর্ক গড়ি রাখো, সম্পর্ক জোড়ো, সম্পর্ক ভালা রাখো, হনো আত্মীয়র লই আত্মীয়তার সম্পর্ক বিচ্ছিন্ন ন গরিবা। মুফাসসিরিন অক্কলে ফরমার, এটা আত্মীয়র ভিতরে দুই ডইল্লা আত্মীয় থাকে, নিজর বংশীয় আত্মীয় অথবা বিয়া গরানর বাদে অউর গুষ্টির ইন্দি বউর সাইডর আত্মীয়। নিজর মা বাফরে যেন নাকি শ্রদ্ধা গরো, অউর অউরি উনরে শ্রদ্ধা গরো। বিয়া গরানর বাদে উন আত্মীয় গিয়ে, আত্মীয় যে সাইডেদি অইবো, বাফর সাইডেদি অক, বউর সাইডেদি অক, সমস্ত আত্মীয়র লই সম্পর্ক ভালা রাখো। নিজর ভাইয়র লই, নিজর বইন অক্কলর লই, ভাই বেরাদরর লই সম্পর্ক ভালা রাখো। এহন তো দুনিয়াত অবস্থা অইয়ে দে, মা বাফ মারা গিয়ে, কোরআনর বন্টন হিসাবে, আল্লাহ পাকর বন্টন হিসাবে, তরহার ভাগ যে যেট্টা ফাইবো, মৃত্যুর ফরে সমস্ত তরহা বেয়াগ্গিন বন্টন গরি যার যার হক তারে দি ফেলা ফরিবো। বইনে গরিব মানুষর ফোয়ারে বইনরে বিয়া দি, মুসলমান গরিব দে এতাল্লাই বইনে একবার এক্কানা আরেকজনর দি তরহা যা ফাইবো ইনুল্লাই বলে হবর দি, বইনে বাদ দিন্না তরহা কা খুঁজ্জি, বইনর লই গোস্সা অইয়েরে ভাইয়ে ন মাতে, বইন বেয়ারাম অইয়ে দে চাইতো ন যায়, অউর বাড়ির মধ্যে বেড়াইতো ন যায়। মুসলমান, আল্লাহ দিয়ে সম্পদর মালিক অনর বইনগি, অনে বইনর তরহা ন দিয়েরে অনে ভাইয়ে রাই দিয়ন দে। বুইজ্জা, মুসলমান জানি রাখন, অনর ফেডত হারাম গলর, অনর ফোয়া ছলর ফেডর মধ্যে হারাম গলর। তরহা কা খুঁজিল, বউর লই, বইনর লই মাতবল ছাড়ি দি। বইনর জামাইত্তে বেয়ারাম অইয়ে দে এক্কানা চাইতো ন যার। বেগানা অক্কল বেয়াগ্গুন হসপিটালত যার চাইবাল্লাই। বইনত্তে বেয়ারাম অইয়ে দে ভাইয়ে চাইতো ন যার। রাগ অইয়ে দে কিল্লাই, তরহার ভাগ চাইয়ে দে। ও তরহার ভাগ চাইয়েরে অনরে আখেরাতর ধরাত্তুন, আল্লাহর ধরাত্তুন বাঁচাইয়ে দে। তরহা ইন ন দিলি, হনোদিন কেন হতে আল্লাহর ধরাত্তুন মাফ ন ফাইবেন। বাজু কি আয়? বিয়া গরানর বাদে বউর লই, অউর অউরির লই আত্মীয় গি, উনর এক্কান হক আছে, আত্মীয়তার হক আছে। ইন ফুরা গরো, অউরিরে চাইতে যও, মাতাইতে যও, অউররে শ্রদ্ধা গরো, সম্মান গরো, দঅত গরো। ইনও শরীয়তর শিক্ষা, ইনও ইসলামর ভিতর অন্তর্ভুক্ত। বউর এক্কান মোহরানার হক আছে। 10 লাখ, 15 লাখ, 25 লাখ মোহরানা ধরে দে। আঁরার দেশত উগ্গা কুপ্রথা আছে দে, মোহরানা ইন দেয়া ন ফরে। মোহরানা ধরে they in বলে দেয়া ন ফরে। যা কিছু অলংকার ফাতি নগদ দি, বস এগিন। আর যা কিছু বাকি থাই যায়, ইন দেয়া ফইত্তো ন। হদে ইন দেয়া ফরে না, ইন বউর লই হনো গোলমাল অইলে, ফেঁস অইলে, বউরে দি ফেলিতো চাইলে, এত্তে ধরিবাল্লাই গলা হঁরাই, এতাল্লাই না বেশ গরি ধরে দে। মিছা হতা। শরীয়তর ফুরা মাসালা। যহন মোহরানার হজ্জ, যেত্তে অনে কবুল গইর্গি, কবুল গরিলাম এন হইয়ো, মোহরানার হজ্জ অনর হাঁদরত সইর্গি। প্রথম রাতিয়া বউর লই সাক্ষাৎ গরিবেন দে। এক রাইতর সাক্ষাতর হারনে ফুরা যত লক্ষ মোহরানা ধার্যকৃত আছে, বেয়াগ্গিন অনর মাথার সইর্গি। জিয়র জাতে যা দিয়ুন, ইন যদি উসুল দিয়ুন দে অয়, মোহরানা জিয়রর আন্দাজ, মূল্যর আন্দাজ হাডা যাইবো, বাকি বেয়াগ্গিন বাইক্কা থাইবো। বাকি মোহরানা যুন আছে, মৃত্যুর আগে আগে পরিশোধ গরা ফরিবো। আর নইলে অনর মহব্বতর বউ বুলি কিয়ামতর দিন ন ছাড়িবো। ফুলসেরাতর আঁরগোড়াত অনে স্বামীর গলা হঁরাই ধরিবো দে। আঁর মোহরানা দে। আল্লাহ পাকে আঁরা বেগ্গুনরে আল্লাহর হক, বন্দার হক আদায় গরি ফাক্কা মুসলমান অই দুনিয়াত্তুন যাইবার তৌফিক দান গরক, বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وآله وأصحابه أجمعين.